그 롱샤가 바닷가재라는 건데 도시는 이게 이제 검은콩 소스. 그러면은 검은콩 소스를 이용한 랍스타 랍스타가 자, 그럼 본격적으로 랍스타 손질을 한번 해보도록 하겠습니다. 랍스타를 다리를 그냥 손으로 꺾으면 되네. 그냥 꺾는 거. 가위 이거 하나면은 손질할 수가 있어요. 다리랑 몸통 사이에 이 가위를 조금 이렇게 넣어주세요. 살짝. 얘는 불려야 돼요. 그런 다음에 다리랑 몸통이랑 이렇게 분리를 할게요. 그래서 요거 다리 부분은 좀 잘라줄게요. 그 다음에 요거 이제 융털 부분을 식감이 되게 안 좋아요. 이 부분이. 잘라주시고, 그 다음에 요 내장도 이렇게 잘라서 버려주시고. 그 다리 부분 또 지금 제가 이렇게 반을 잘라줬거든요. 그래서 다리 부분을 하실 때 이 부분을 칼 등으로 이용해서 이렇게 쳐주셔야 돼요. 이거를 먼저 삶아주시고요. 꼬리 같은 다리가 이렇게 있잖아요, 그렇죠? 다리 같은 경우도 하나씩 다 잘라주세요. 근데 이렇게 뭔가가 다리가 많고 이러면 괜히 복잡한 거죠. 그게 느껴지니까 굉장히 쉽거든요. 따라하시면 됩니다. 그냥 일단 먹기 싫고 걸리적거리는 거는 제거하고 한다. 그렇게 생각하시면 됩니다. 아유, 오랜만에 제대로 옳은 소리. 네, 옳은 소리. 네. 저희 마디 꼬리를 반을 자르고 이제 마디로 이제 자르는 거예요. 이렇게 해서 한 덩어리. 이거는 뭐 정해져 있는 건 없죠, 그죠? 그렇죠. 이렇게 3등분 해도 되고 4등분 해도 되죠. 아까 넣었던 다리가 앞다리. 네, 앞다리가 확실히. 네, 작은 집게 이쪽 있잖아요. 하나에 뽁. 네, 이렇게 해주시고 이쪽으로 한번 해주시고 이렇게 뺏겨주시면 뼈가 나옵니다. 그렇죠. 이렇게 빼시고 쏙. 긁어내시면 살짝 끓은 물에다가 데쳐가지고. 요거는 자, 이제 랍스타가 끓었는데요. 이 랍스타가 끓으면 너무 많이 끓으면 사이가 분리가 돼버려요. 껍질이랑 부어서 랍스타 껍질만 살려줘야 됩니다. 살짝만 하겠습니다. 전분 무친 랍스타. 랍스타를 엄청 넣고 이거 하실 때 청주거든요. 살짝. 어우. 그러면 불을 켜주시고 파기름 살짝 돌려주세요. 이 생강. 생강을 넣으셔야지 이게 생강이 볶아지면서 이게 향이. 태국에서는 마늘 많이 써요. 마늘 튀겨가지고. 네. 그래서 저 아까 했던 양파랑 쪽파를 생강이 어느 정도 익으면 다 넣어주시는 거예요. 넣어주시고 여기다 간장 1스푼 정도, 청주도 2스푼 정도. 볶아주세요. 너무 많이 볶으면 야채가 죽어버리니까 바로 랍스타 넣도록 할게요. 그래서 랍스타 할 때 살살. 지금 향을 한번 맡아보시겠어요? 그럼 저 이제 양념을 한번 해보도록 할게요. 한국말 로딩콩, 중국말 로딩콩이라고 많이 불러요. 근데 이게 중국에서는 이거를 콩을, 검은 콩이 굉장히 몸이 좋잖아요. 그렇죠. 발효시켜서 만든 거고요. 그렇죠. 한 스푼. 설탕을 이 정도만. 살짝. 육수. 네. 여기다가 밥숟갈로 한 3스푼, 4스푼 정도. 이거를 이제 잘 섞어주시면 돼요. 전분? 네, 전분. 볶음료니까 1대1로 지금 만든 거거든요. 그 다음에 이제 마지막에 여기다가 참기름. 너무 많이 넣으시면 생강이랑 파의 향이 날아가니까 조금만 넣어주세요.